พี่น้องครับ มื้อนี้มาหาไต่เห็ดนะครับ กับยายหมวย เห็ดเข้าไข่ ออกไง ครับ เห็ดเข้าไข่ดอกหนึ่งครับ เห็ดเข้าไข่พี่น้อง โอ้ ดอกคือเห็ดโคนเลย นี่ครับ งามมากเลย จุ่มมัน นี่พี่น้อง เห็ดเข้าไข่ครับ โอ้ มีแต่ดอกงามๆ เนี่ย นี่ครับ สุดยอดเลยพี่น้องเอ้ย เก็บเลยแม่ ครับ เห็ดเข้าไข่ ใส่เด้อ งามๆ พี่น้องครับ เห็ดเข้าไข่ เออ หาต่อครับ ดู นี่เอาเลย ครับ เห็ดปลวกไก่น้อยครับ นี่ นี่ เห็ดปลวกไก่น้อยครับ นี่ โอ้ ออกลายอยู่เนาะ เอา ครับ ว่านก็หัวติดไว้ ว่านติดไว้ นี่เขามาเห็ด เห็ดปลวกไก่น้อย เห็ดปลวกเข้าตอก เอาไม่ได้ ไม่ได้เลย เห็ดเผาะครับ หมูบิน ด่าง ไป หาต่อครับ เห็ดแดงน้อยครับ จุ่มมัน เขาเคลียร์ เคลียร์ที่เราแตกหมด ยังออกเลยเข้าไข่ นะครับ ที่เข้าไข่ก็กำลังออก เห็ดแดง เห็ดแดงน้อยก็โพด ออกว่ะ เห็ดแดงน้อย คือกล้อง ดูไฟหน่อย มันหูดีอยู่เลย นี่ปลวกบานเอง เห็ด มันเห็ดยังไง เอาเบื่อ เบื่อ เห็ดเบื่อ เห็ดแดงน้อยครับนี่ ออกนะครับ โอ้ เต็มเลย แม่ได้เก็บบ่ล่ะแม่ แม่ นี่ครับ เต็มเลยครับ ยังเห็ดเผาะ ยังกระดาก นี่ครับ นิดเดียวหน่อย แม่อยู่สิแม่นี่ เอ้ย ใหม่พี่เต็มเลยเนี่ย นี่น่ะ นั่น นี่นั่นน่ะ นั่นน่ะ ที่จะเหยียบ เหยียบ เหยียบ ดอกมันหน่อย ดอก นี่เอาเห็ดน้อย เป็นติดเสียบเลย อร่อยสิ น้อยสามดอก งามเลย ผม เสียบ มีแต่เห็ดแดงน้อยนี่ ฮะ เห็ดปวกว่า เห็ด เห็ดปวก ครับ เห็ดปวกพี่น้อง นี่เห็ดเผาะนี่ อ๋อ มีดอกเดียวหนึ่งเนาะแม่เนาะ ดอกเดียว ดอกบ่งามนะครับ เก็บพี่น้อง เห็ดดอกเดียว ดอกเดียว ดอกเดียว พี่น้อง ครับ เห็ดปวกอ่ะ โอ้ หอมเลย ตำปน ปนดอกหนึ่ง สดไข่ครับ ครับ หอมมากเลย สองดอกครับ ดอกที่จุ่มมัน ครับ เจาะไข่เด้อพี่น้องเด้อ งาม ครับ ให้ลองอ่อน ลองอ่อน งามงาม นี่ดอกงามๆ ครับ เลยแม่ เก็บไปเลยครับ ลาครับ ดอกหนึ่งครับ เห็ดเกาไข่ครับ เอานี่ คู่หนึ่งจะงามเลย เห็ดเกาไข่ครับ ดึงดอกเด้อ ครับ ยายหมวยเก็บไปเบิ่งนะครับ ครับ งามๆ เลยพี่น้อง นี่นะ เป็นดินทราย นิ่มจังซั่น เอามือจกบ่ได้ดอก ครับ สุดยอดเลยพี่น้องเอ้ย ดินออกก่อน เห็ดเกาไข่เฮา สวย กลิ่นมันหอมแฮง หอมแล้วป่นใส่ปลา นี่นะ ว่าป่นแซ่บ ป่นใส่ปลา บ่ต้องเอาแมงดาดอก ครับ ดอกหนึ่งครับ แน่ นี่สิครับ นี่ครับ หอมหมดเลย นี่เกาไข่ดอกหนึ่ง จ้า เขาย่างตามหลังเจ้ามา ว่าดูเบี้ยเนาะ คนก็ได้ เขาซ่อมอยู่ใกล้ ๆ อีนี่ปิดไว้บ่อนหมดทุกอย่าง บ่ได้ทุกอย่าง ปิดบ่อนใดเขาก็เอาคนน่ะ เห็ดปวกไก่น้อยครับ ว่ามันหลายเนาะ แรงไปเอา เรียบร้อย เห็ดเขาซ้ ำ เห็ดหมดเอาเลย ก็คิดไว้ว่าตัว เพิ่น เห็ดเผาะ เห็ดเผาะ เห็ดบันไดเขาเอาหมด ดีครับ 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 เออ พันอื่น ครับ เอ้ย มา เขาเอาเมื่อวานยังว่า ทุ่งหน่อยหลายหลาย เห็ดปวกดอกหนึ่งงามงาม เอาอันใด ดอกเดียวนะ ครับ ครับ เสมอมีแฮกกันครับ นี่ลูกน้องเห็ดเผาะ ด่าง หมูบิน เห็ดเผาะครับ หลายตึก เอาได้ครับ อุ้ย ดอกงามเลย เอาเลย ขายาวงามมากเลยครับ สุดยอด เครื่องออกก็ มันบอก โอ้ ดอกงามมาเลยครับนี่ เนี่ยออกมา ออกเรื่อย ๆ ครับ ตองตีนตันครับ ดอกใหญ่ๆ ครับ ดอกมันสิใหญ่เป็นพิเศษนะครับ เห็ดตองตีนตัน เออ ให้เขาเบิ่งแหน่มันนะ สุดยอดเลยครับ ดอกนะครับ นี่ สุดยอดเลยครับ นี่ ดอกนี้อุ้มๆ เลยครับ ฮึบ โอ้โห เนี่ย เก็บเลยครับ อ่ะ แม่ตัดขาครับ เดี๋ยวต้องใจเย็นๆ ครับ เห็ดผึ้งตองตีนตันนี่ต้องใจเย็น ๆ ไม่คนยากหรอกเนาะ ครับ มีแต่คนเมื่อยคนนอน มันหลายคืนโพด สวยงาม เบิ่ง ยอดแล้วครับ อ่ะ เห็ดผึ้งตองตีนตัน นี่ครับ ดอกมันใหญ่ครับนี่ แกงก็แซ่บ โอ้ย สุดยอดเลยนี่ กำลังออก สองดอกใหญ่ๆ ครับ นี่เลย สุดยอด เบิ่ง เบิ่ง พี่น้อง เบิ่ง สุดยอดเลย เอา งามงามงาม เดี๋ยวมาแกะเบิ่งครับ ดอกใหญ่ๆ เลยครับ ตัดขาได้แม่จังหน่อย เออ นี่ สุดยอดเลยครับ มื้อนี้ เออ เห็ดผึ้งตองตีนตันนี่แหละครับ มันสุดยอดเลย พูด ดอกงาม งาม ดอก แน่น นี่ครับ ดอกหนึ่ง มันเกิดคู่กันพอดีนะครับ เดี๋ยวไปย่องหาอีกครับ สุดยอดเลยครับ มื้อนี้ครับพี่น้อง ครับ นั่น สวยงามงาม ครับ ผู้ใหญ่ๆ ครับ ไม่แห้ง ถ้าไม่กินปมใหญ่เท่านั้นครับ ยังมัน นี่ครับ เห็ดผึ้งตองแดงออกไหมครับ ดอกงามงาม ยอดเลย ครับ กำลังออกไหมครับ กำลังออก ที่หน่อยนะ แทงเลยนะ เห็ดออกก็จำบ่อนี่ จำ ดำ นี่ครับ โอ้ เห็ดดำ เขาเคลียร์ตัว เขาเคลียร์เห็ดดำเลย เออ หล่อตาเขาครับผม เขาหากันจนเราเฮ้ย ครับ นี่บ่งกือกินเห็ด นี่ไงครับ บ่งกือ ส่วนบ่งกือนะครับ บ่งกือไงครับ เนาะ ดอกไม้ คุณดอกไม้ ครับ ให้จัง เครื่องเริ่มตาเขาอะ บ่เข้าใจคือกัน เฮ้ย หลอดตาเขามาจากไหนบุญ เขาพากันหาที่ละมุนเอาไง ดอกไงดอกนึงนะครับ คืออย่าไปจ๋าทางไกลมัน โอ้โห ตัวบักใหญ่หนึ่ง มันกินเห็ด แต่ตัวนี้กินเห็ด บ่มีเห็ดเบื่อ แต่ตัวนี้กินเห็ดได้ล่ะ ครับ แต่ตัวนี้กิน บ่มีเห็ดเบื่อ แต่เห็ดตัวนี้บ่กินน่ะ อย่าไปกิน ดอกใหญ่เลย บ่งกือกินเห็ด อันนี้คือเพิ่นว่าเห็ดรังแหล่ครับพี่น้อง สีม่วงครับ เห็ดรังแหล่สีม่วงครับพี่น้องเด้อ นี่ครับ ดอกงามมากเลย สุดยอดแน่ เป็นเห็ดที่สีงามแม่นครับ เห็ดพระเทพ ดอกสีม่วง เห็นบ่ดัง เห็นบ่เว้ย อันนั้นเห็ดเผิ่งหวายใหญ่ครับ ดอกใหญ่ครับ ดอกบักใหญ่เลย หลอดเข่งหลอดตาคนเสยแล้ว นี่ครับ ดอกเบลอเลยเนาะ ครับ งามคักหลอดตาคนเสย สุดยอดเลยพี่น้องเอ้ย บังต้นไม้ไว้ให้อย่างดี จื้นทื่นเลย คู่หนึ่งครับ ขาขาดครั้งหนึ่งเพราะว่าขิงกือมากิน บ่งกือมากินนะครับ แม่นเลย เออ เออ เอา โซ่ได้ไหมอ่ะ พุ่นครับ เห็ดรังแหล่ใหญ่ครับ เออ มาแกงกินหมูแดงให้เจ้า แต่เดนซี่ว่า 20 ดอกถือว่าเต็มตาตัวนี้บน ฮะ เห็ดรัง พอแล้ว มันได้เก็บมากเป็นหม้อ ได้ครับ จุโดจุเดนี่ครับ โอ้ ดอกใหญ่พี่น้อง มาเก็บนำกันเด้อ นี่ครับ เอามาได้หรอก เขาว่า ตั้งเจ้าครูเจเคอยู่ แต่มันเอาค่าแล้วนะครับ ค่าแล้ว นี่ครับ ค่ามาได้ หก เอาแม่ ทางหน้าก็มีครับ มาหลายดอกคนวะ เดี๋ยวไปเบิ่งยายหมวยเก็บบ้างครับ เดี๋ยวไปเบิ่งยายหมวยเก็บครับ เดี๋ยวแป๊บนึง เด้อ เก็บเห็ด อย่าหลับอย่านอน มาเบิ่งกัน เก็บเห็ดกลางคืน อย่านอน อย่านอน ทำงานก็อย่าให้เมื่อยอยู่ คนเก็บเห็ดก็ให้มันมาเดี๋ยวเต็มตา นี่ครับ เดี๋ยว มันจะโดนจะเรียอยู่นะครับ อ่ะ เดี๋ยวให้นอนบนยายหมวยตัดขาครับ ตัดขาเนี่ย นั่น อย่าสิจื้อ เข้ามาหม่องถึงหม่องเลย อย่างคนเขามาเจ้าลาแถวนี้ เฮ็ดกูเฮ็ดหมด วิทย์ยังไหวกับบ่เหลือ เฮ็ดยังไหวกับบ่เนี่ย เอาไว้เคลียร์หมด เคลียร์หมดเลย นี่มึง อย่าบ่บาด ต้องข้าน เฮ็ดระบบข้านก็เป็น เขาสิเอาเฮ็ดหยังทางเขาแถว หัวใหญ่ครับ ดอก ระวังให้ท่านเอาโน่นบูตะโขดได้ไปขวดหนึ่ง มีดอกหนึ่ง ครับ โอ้ย ดอกงามเลย สุดยอดเลย โอ้ย เอาเบิ่งภาพคือทอดบานที่น้อยอยากแกงเห็ด คือสิแซ่บ ดอกบ่ไม่คืออย่าง คือตรงซองแดงครับ เอา โอ้ ดอกงามมาเลย นะ สุดยอดเลย อยู่ในหางเลย อาศัยกับ คือเห็ดยังไงงี้ เออ คือของแท้ คือกันทั้งเลย ของแท้ ของแท้ อันเห็ดคนญี่ปุ่น เห็ดยานางินะครับ คือกันครับ สิคือกันครับ เห็ดผึ้งทองแดงบ้านเฮาครับ ดอกคือเมื่อกี้ที่ยายหมวยสู้ สุดยอดเลย มืดๆ เดิกๆ ตี 2 ตี 3 ตอนนี้มันสิตี 4 แล้ว ตอนที่ผมเบิ่งก็ตี 3 กว่าแล้ว เอามาตี 1 กว่า เกือบตี 2 โอ้ย เหยียบซะ เห็นทางเหยียบ แม่ เดี๋ยวนึง ให้มือเจ้านี่ เฒ่าเขาย่อมาเนี่ย ดอกงามๆ ครับ เห็นแล้วครับ โอ้โห เต็มตาแล้ว ดอกมันเฒ่าครับ ตอนนี้ครับ บ่เอา โอ้ โอ้ อิหยังเนาะ ใส่ โอ้ย หามันก็ยังใส่หลัง เจ็บเลย โอ้ย โอ้ย แมงงอดพี่น้อง อ้าย โอ้โห แม่ ขอยาหม่องด่วนเลย ขอยาหม่องด่วน แมงงอดใส่เอา นี่ครับ โอ้ย ปอบมึงเลย เบิ่ง แมงงอดตอดนี่วะนี่ แมงงอดตอด นี่ครับ ตัวมัน ไอ้ นี่ ตัวมัน ก็ยังสีนี่ใส่ โอ้ย ห่างเลย ใส่หลังพี่น้องเลย เดี๋ยวเอายาหม่องทาก่อนครับ ครับ ยาหม่อง ยาหม่องทานะครับ เดี๋ยวก่อน โอ้ย ใส่ปูนนำเด้อ มันจะได้ดูดพิษได้ไว เรียบร้อย โอ้ย มันสุดยอดเลยพี่น้อง กำลังช่วงกำลังสิบ่มผ่านพอดี โอ้ย ตั้งแต่เห็ดหัวเตะ เห็ดหัวเตะ เห็ดลม ครับ โอ้ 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 เห็ดเพาะมา เห็ดนอนเฝ้าว่าจ้ะ นอนเฝ้าคือเฝ้า เฝ้า เฝ้า นี่ครับ เห็ดเพาะหมานเหรอ พูดเนี่ยเว้ย นอนเฝ้าเห็ด สิเก็บก็เก็บให้บ่ได้หรอก เห็ดเพาะนี่ก็เป็นหมาเก็บได้นะครับ หมาตามมาอยู่เนาะแม่เนาะ มาอยู่เอง หมาหลงครับ หลงบ่ได้ก็เข้าแต่บ้านบ่าวยุ่งปานนั้น ก็ดีก็แน่อยู่กับคูนเติบครับ สงสารก็รับเลี้ยงไว้ คูนของหมออยู่ ครับ เห็ดผึ้งหวายครับ ดอกงามๆ โอ้ ครับ ตอนนี้พิษแดนมาฮอดราวนมแล้วครับ แถวขี้เหี่ยนะครับ เจ็บเติบครับ แมงงอดครับ ได้การนะครับ ได้งานเลย งานเข้าเลยบัดนี้ อาจสิเจ็บโดนเติบครับ กว่าสิเซานะครับ นี่จุ่มเต็มเลยน้องพี่ จุ่มเริ่มเลย เดี๋ยวผมมาขยายพี่ จุ่มมัน พี่น้องครับ เห็ดรังแหล่ครับ มาพ้อเห็ดรังแหล่หมู่หนึ่งครับ เห็ดงามๆ นี่ เห็ดนี่แม่ โอ้ เห็ดปลวกตองดำบ่ เออ อ๋อ เห็ดหูจ้อน เห็ดหูจ้อน อ๋อ เห็ดหูจ้อน นี่ครับ เห็ดรังแหล่ จุ่มงามงาม พี่น้องเว้ย ครับ แซ่บตัวนี้เลยค่ะ บ่ แซ่บนี่ พี่น้องมีสองแนวอยู่ครับ รูปมันกับ โอ้ มาพบ เก็บขึ้นมาหอดราวนมเลยพี่น้องบัดนี้ เดียดๆ เลยครับ ผู้แพ้ ผมแพ้นะครับ ถอย มันถอยมา ถอย มันถอย พิษมัน มันลงพิษ พิษมันถอย เอาแม่เดี๋ยว บ่ปานใด ต้นไหนอยู่ เดี๋ยวก็เศร้าดอก มันถอยลงมาก่อน เดี๋ยวหมอเราเคลียร์ครับ บ่อยากย่างนะครับ ที่ไปเหยียบเห็ดนะครับ ได้การได้ยังวะ เอาเคลียร์ไก่ เขาจะเคลียร์อีก แหม โอ้ หายทองเอามา เอาแม่ โอ้โห ดอกผลงามครับ นี่ครับ ดอกนี้งามแฮง ม่วนๆ ครับมื้อนี้ เป็นบ้าน เป็นบ้าน งาม งามโลด นั่นดอกเฒ่าบ่แม่ ฮะ ดอกมันเฒ่า ขาย เออ มันเฒ่ายาว มันเฒ่าจริงครับ จะเอาไว้เอาแนวมันนะครับ เอาไปใส่เห็ดต่อไป โอ้ย ดอกมัน มันกำลังออก ดอกงามสิ ข้างใน ฮะ บ้าน เพิ่นแม่ดอกหนึ่งแม่ อันนะ อันมะไข่ด่าง อันนะ จุ่มมัน เอาเกลือเอาหัว นี่เห็ดขอน แม่ เนี่ย เห็ดขอนครับ เดี๋ยวนี้ขอนปะเนี่ย อ่ะ เห็ดขอนครับ อ่อนๆ เลย เออ กำลังออก นั่นนี่เป็นใหม่มันหนา เออ ลองหาออกแล้วครับ นกกาเว้าหอมในเสาเลย มันกะสิ อันนี้แล้ว แจ้งแล้ว ที่หา โอเคพี่น้องครับ มื้อนี้เอาเต็มกระตาได้ครับ ไป เฮ็ดสิ้น ออกกันครับ แน่นอน โอเคพี่น้องครับ สำหรับมื้อนี้ก็ถือว่าเป็นคลิปดีๆ คลิปหนึ่งนะแม่เนาะ ที่หามาฝากพี่น้องเบิ่งนะครับ เดี๋ยวพ้อกันใหม่ในคลิปต่อไป สำหรับมื้อนี้ผมก็ยายหมวยก็ต้องลาไปก่อน สวัสดีครับ ลาซ่อนครับ